혹시 콧물, 코막힘, 재채기 때문에 힘드시다면 주목해주세요. 가정에서 간편하게 비염을 관리할 수 있는 코에픽 비염 치료기를 소개할게요. 코에픽은 652나노미터 적색광과 940나노미터 근적외선 파장을 이용해 비염 증상을 완화하고 히스타민 생성을 억제하는 원리로 작동하는데요. 하루 3분, 3회 꾸준히 사용하시면 비염 증상 개선에 도움을 받을 수 있습니다. 식약처 인증을 받은 의료기기라 안심하고 온 가족이 함께 사용할 수 있고 컴팩트한 사이즈라 휴대도 간편해서 언제 어디서든 편리하게 사용할 수 있어요. 실제로 사용하신 분들의 후기를 들어볼까요? 주변에서 코에픽 좋다는 얘기를 많이 듣고 구매하셨는데 역시 소문대로 효과가 좋다고 해요. 아이가 비염 때문에 밤에 코막힘으로 힘들어했는데 코에픽 사용 후 코막힘 때문에 깨는 횟수가 줄었고 사용법도 간단해서 아이 혼자서도 잘 사용하고 있다고 합니다. 만성 비염으로 10년 넘게 고생하셨던 분도 코에픽 사용 며칠 만에 코막힘이 개선되고 콧물이 줄어드는 걸 느꼈다고 해요. 특히 환절기 비염 증상이 많이 완화되어 너무 만족스럽다며 꾸준히 사용해서 비염에서 완전히 벗어나고 싶다고 하시네요.